자, 백발이. 백발이 설코설 타시다. 백발이 설코설 타. 백발이 설코설 내다 어제 청춘일로 오니 오늘 백발 한심하다. 우산어 지난 해는 체격 눈물이 녹구나. 본수와 축풍국은 한무대의 서롬이라. 장아두다 백이숙제 수양산 깊은 곳에 재미거다가 아자를 흔들 초록같은 우리 인생터보는 이를 어이 알겄느냐. 야야 친구들아 승지강산 구경 가자. 금강산 들어 가니 저기 경산이 오고 곳마다 경계로구나. 물은 술렁 깊었네. 그 산을 들어가니 조그만 암자 하나 있는데 여러 중들이 모아들어 제마질 오느라고 어떤 중은 낙관 쓰고 어떤 중은 법관 쓰고 또 어떤 중 달에 몽둥 끈 목체를 손에다가 쥐고 포고 루두리둥둥 목탁 따라 뚝딱 죽비를 차르르르르르르르르르르르르 질적에 각자 위에 늙은 노승 하나 커서 척볼 으스러지게 메고 꼬박꼬박 예부를 하니 연사무정이라 하는 패러구나. 어드렁거리 희고 놀아 보세. 한평전이 시작. 한평전이 늙은 몸이 광주 고향을 보다 광주 이거 누구 다시 시작. 한평전이 늙은 몸이 광주 고향을 보려고 제주선 빌려 타고 해남으로 건너갈지 흥양을 도든 해는 보성을 비춰 있고 고산의 아침 안개 영암을 둘러있네. 대인하신 우리 성군 계양을 장흥머니 삼태
백수령은 지난군이라 곧장성은 높이 앉아 나주고 풍경 바라보니 만경인디 용담의 맑은 물은 이안 용안 저며 등주어 붉은 꽃은 꽃마다 금산이라 나 어느 봄이 들어 각세화초 무장허니 나무나무 임실이요 가지가지 곡가로다 풍속은 하순이요 인심은 하멸인디 개전한 무주고 서기는 영왕이라 창평한 좋은 세상 구하널 일 사문이 사농공상은 나가니라 부자 형제 통복이로구나 강진의 상고서는 건너갈 재금고 그 멀리로 쌓인 게 김제로다 동사하던 억거 백성 김필사이가 둘렀으니 거드렁거리고 놀아보세 이산유산 꽃이 피니 분명 꽃 봄이로구나 봄은 찾아왔건만은 세상사 쓸쓸 허더라 나도 어제 청춘일러니 오늘 백발 한심하구나 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 아는 봄을 반겨흔들 쓸 때가 있느냐 봄아 왔다가 가려거든 가거라 네가 가도 여름이 되면 또 금방 초승하시라 옛부터 일러있고 여름이 가고 가을이 돌아오면 한로상풍 불안해도 제적할 계를 굽히지 않는 황무 다른 풍도 걷든고 가을이 가고 겨울이 돌아오면 낙모간 천찬바람에 백설만 펄펄 휘날리어 온 세계가 되고 보면 얼백 설백 천지의 백원지 부두와 백발이 퍼시로구나 무정 세월은 다없이 흘러가고 이내 청춘도 아차 한번 늙어지면
전 다시 청춘 건너려오라. 어와 세상 언님 내 돈 이내 한 말 들어보소. 인생이 모두 다 백년을 산다고 해도 병든 날과 잠든 날 걱정 근심 다 제하면은 단 40도 못 산 인생. 아차 한번 죽어지면은 부모밤을 산 저는 거기로구나. 사후에 만반진수는 사러 생전에 일배주말도 못하느니라. 세워라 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 가지 말어라. 가까운 청춘 들이다는 건다. 세워라 가지 마라 가너건 세월을 어쩔 거나. 늘어진 개수나무 끝끝 줄이기다가 대랑 매달아 놓고 꼭 두시거는 놈과 부모 부려 어는 놈과 응징 화목 못하는 놈 차례로 가오 잡아다가 저 세상으로 먼저 보내버리고 나머지 본님 내들 서로 모아 앉아서 한잔 동국소 그만 먹게 하면서 흔들렁거리고 놀아보세요. 명인명창 풍류랑과 가진노사 시켜 교훈 태워 앞세우고 일등 세약수 통영앗 방패철용 한장만을 태우고 팔도 풍류남아 성세도 있고 화려함도 있어 아름다리 멋도 알고 간드러지긴 풍류남아 수백명 모두 모아 각기 자라뱅찬창만 허여 팔도강산을 구경할지 경상 태백산 낙동강을 구경하고 전라도 지리산은 섬진강을 구경하고 충청 청어종이요 대산대아이 전봉금성이라 동남산은 절정산이요
아니요 한강은 말년수랑 부강은 농만동이요 정천삭주를 대춘세거니 세주장이니 천하 지정하여 빨리 건곤 만한 중이라 수락산 폭포수 남한에서 장래 이화정 탕춘대 필원대 세검정 백년동 달뜻경구경 가며 돌아보세. 많이 단가를 이것저것 하다 보니까 가사가 뒤에 가서 막 섞여. 내 앞에 또 그냥 지내든지 뭐 놀아보든지 나야. 그게 그럴 것 같고 너무. 순인가로. 아니 그런 거 두고 너무 그 신경 쓰지 말어. 그냥 가.